네, 안녕하세요. 저는 지금부터 고마 튜토리얼에 대해서 이야기를 할 성균관대학교 미세 유체 및 코팅 공정 연구실의 김원유라고 합니다. 먼저 이번에 제가 해드릴 이야기의 오버뷰인데요. 먼저 고마에 대해서 소개를 간략하게 해드리고, 그리고 이제 고마의 스트럭처, 그러니까 고마의 프로그램 구조에 대해서 말씀드리겠습니다. 그 이후에는 실제로 튜토리얼을 진행을 해서 고마가 어떻게 사용되는지 알려드리겠습니다. 예, 먼저 고마는 다음에 보신 것, 그림에 보시는 것처럼 여러 가지, 그러니까 멀티 피직스 프로그램을 뉴메리컬 시뮬레이션 해주는 프로그램입니다. 여기서 쓰이는 여러 가지 방법이 있는데요. 뉴메리컬 시뮬레이션에 쓰이는 여러 가지 방법 중에 고마는 파이나이트 엘리먼트 메서드라는 방법을 채택하고 있습니다. 고마는 미국의 샌디아 내셔널 레버토리와 뉴멕시코 대학에서 개발 및 메인테인을 하고 있습니다. 먼저 고마에 대한 짧은 동영상을 하나 보여드리겠습니다. Ever wonder how they make plastic wrap perfectly thin and even? Or how they get the detergent into the bottle? Well, it takes rocket science. The rocket science that comes from Sandia National Laboratory's extensive work in modeling and simulation. GOMA 6.0 is the first general-purpose finite element multiphysics code with production capabilities that is open-sourced and freely available. GOMA 6.0 is a newly released open-source finite element software, or code, for solving large-scale conservation equations, equations of motion, mass conservation, heat transfer, etc. Probably its main strength is its foundation it was built on, and that is to accommodate what we call free and moving boundaries, and it does so in a unique way with treating the entire domain as an elastic solid. No other open source or commercial counterpart has the breadth of computational technology, plus extensive training, tutorials, and user-friendly materials in a simple design that is easy to customize. GOMA 6.0 has impacted manufacturing process design and is deployed extensively in the manufacturing industrial sector. The use of GOMA has saved Sandia's industrial partners significant costs by decreasing the scope of experiments and has facilitated process improvements unavailable by any other means. With GOMA, we have a much more complicated model. We can look at complicated geometries and we can see more of what's going on. Part of, I think, the success of GOMA is we've worked with a lot of experimentalists and we compare our work to what they get. But these experiments take a long time to run. So if you get capability up and running, you can run a lot of different simulations very quickly. So I think that's one of the strengths of GOMA. You know, we can fill that gap of instead of cutting new metal, making a new mold, we can do a simulation on the computer and tell them where, you know, where to put the vents, where to put the inflows and things like that. So it can save money. Dr. Ken Comer, senior engineer for Procter & Gamble R&D, stated, "The partnership with Sandia and access to their world-class modeling and simulation tools, in particular GOMA 6.0, have been a great resource, helping us tackle multiple technical challenges across our business." GOMA is an agile research platform that has been successfully applied to numerous areas, including those for Sandia National Labs projects, work for others, and industrial applications. GOMA 6.0 is a really important tool for the Engineering Sciences Organization. GOMA is a tool that we use to solve national security challenges that we have directly, but we also use it and we're able to open source it so we can share capabilities with the industrial sector and the academic community. The industrial partners have been working with us on GOMA for decades now, and we've solved some really interesting problems using GOMA. The other really great thing about being able to open source GOMA is that opportunity for us to work with the universities and develop kind of that next generation of researchers that hopefully will come work at Sandia someday and help solve national problems in the future.
GOMA 6.0 serves a niche market of those who need to add new physics, equations, and material models to evaluate their process or product. But what it allows us is to greatly expand our collaborations with universities and even industry partners. Many folks in industry and academia are quite adept at code development and software development. We can now work together with them much more freely and easily, basically take advantage of many of the contributions to the code back into our repository. So it allows us basically to expand our collaboration base. GOMA 6.0 is the go-to platform for rapid response modeling because of its extremely flexible and simple structure. Such flexibility makes it ideal for testing and prototyping new algorithms, material models, and for solving extraordinary problems that require rapid development and quick turnaround times. I love GOMA. I've been working on it for 20 years. It's this amazing product that we developed from scratch, and it's actually impacted people. You know, we've developed models that help people save money at 3M. They help people reduce their water content at Procter & Gamble so they use less energy costs, because we can help them better pump their detergent into a bottle, for instance. We're making impacts now where people come to us and say, your models have helped us save money. There's no way we could do this experiment. Or if we tried to do this experiment, it cost us $1 million. And you ran this model in 2 weeks. You know, people tell us this, and so, you know, we're very proud of what we've done with GOMA. Yeah, 지금까지 고마에 대한 짧은 동영상을 시청하셨는데요. 동영상에 나와 있듯이 고마가 굉장히 많은 일을 할 수 있습니다. 그리고 계속 강조하다시피 그 비용을 줄일 수가 있습니다. 그래서 먼저 더 이제 본격적으로 들어가기 전에 한 가지 말씀드릴 게, 이 제가 저 이 말씀을 드리고자 하는 대상은, 그러니까 전산유체역학과 수치해석의 기본 배경 지식이 없는 분을 상대로 하기 때문에 굉장히 프랙티컬한 부분만 설명을 드리겠습니다. 그래서 굉장히 엄밀하지 못한 부분이 많을 거예요. 굉장히 쉽게 설명하려다 보니 그러는 건데, 그것은 이해해 주시기 바랍니다. 먼저 고마 코드 스트럭처는 다음과 같습니다. 먼저 왼쪽에 파란색 박스들은 그러니까 인풋입니다. 고마 안에 넣어줘야 되는 어떤 정보들이고, 오른쪽에 붉은색 박스들은 이제 아웃풋, 이제 고마가 계산을 해가지고 나오는 결과물들이 되겠습니다. 그리고 저기 커맨드 라인 옵션은 인풋인데, 이 부분은 실제로 어떻게 쓰이는지는 튜토리얼 과정에서 보여드리도록 하겠습니다. 그리고 이제 파란색 박스 중에 빨간색 점선으로 쳐져 있는 애들은 유저 에디터블 파일이라고, 내가 그러니까 사용자가 직접 수정할 수 있는 파일들입니다. 그리고 파란색 점선의 박스는 전 시간에 배운 트렐리스에서 만들어진 FEM 파일입니다. 먼저 프로그램 디스크립션 파일에는 다음과 같이 뭐 파일 스페시피케이션, 제너럴 스페시피케이션, 타임 인테그레이션 스페시피케이션, 뭐 솔버, 바운더리 컨디션, 프로블럼, 퍼스트 프로세싱 스페시피케이션스, 이렇게 많은 항목들이 있고요. 그 밑에 매테리얼 파일에는 피지컬 프로퍼티와 메카니컬 프로퍼티, 그리고 구성 방정식, 그리고 소스 텀에 대한 항목들이 있습니다. 이 중에 파란색으로 쳐진 것만 이번 시간에 다룰 내용입니다. 먼저 프로블럼 데스크립션 파일입니다. 먼저 파일 스페시피케이션 부분이 있는데요. 이 중에 FEM 파일은 이제 내가 풀고자 하는 파일, 즉 트렐리스에서 만들어진 파일입니다. 여기서 파일 네임을 써주시면 되고요. 그 옆에 가로로 쳐져 있는 Exodus2라는 것은 그냥 파일의 형식입니다. 그러니까 쉽게 말하면은 이미지 파일에도 뭐 PNG 파일이 있고 JPG 파일이 있는 것처럼 이런 데이터 파일에도 그런 파일 형식들이 있습니다. 그리고 output exodus2 파일은 이곳에 아까 말씀드린 오른쪽에 빨간색 박스 안에 있던 그 결과물이 나올 파일 이름을 지정해 주는 파일입니다. 그리고 gas 파일과 gas 파일은 뒤에서 설명드리겠지만 initial gas 파일을 지정해 주는 곳이고요. 형식은 ASCII 파일입니다. 그리고 밑에 SOM 파일, 이건 솔루션 파일인데요. 이것은 위에 output exodus2 파일과 똑같은 역할을 하는데 단지 ASCII 파일로 지정이 됩니다.
그리고 맨 마지막에 있는 항목 Right Intermediate Results는 이것도 뒤에서 설명하겠지만 뉴턴 메서드의 매 스텝마다의 결과를 아웃풋 파일에 저장하게 됩니다. 예, 그리고 다음으로 이제 보여드리는 General Specification에는 Initial Guess가 있습니다. 여기서 위에 윗줄에 있는 0, 1, Random은 선택했을 시에 Initial Guess로 0는 0이 전부 다 들어가고요, 1은 1, 그 랜덤은 0과 1 사이에 무작위 난수가 들어가게 됩니다. 그리고 리드를 선택하시게 되면은 위에 있는 게스 파일에 지정되어 있는 파일에서 이니셜 게스를 가져오게 됩니다. 그리고 이제 마지막으로 리드 XO2 파일은 이제 오른쪽에 파일 네임에 지정한 파일에서 이니셜 게스를 가져오게 됩니다. 여기서 계속 이니셜 게스에 대해서 말씀을 드리고 있는데요. 이 이니셜 게스가 무엇이냐면 다음과 같은 방정식이 있습니다. 여기서 저희가 하고자 하는 거는 이 f, 그러니까 fx죠. fx가 0이 되는 해를 찾기 위한 것입니다. 그래서 이것을 뉴턴 메서드라고 그러는데, 예, 다음과 같이 어떤 fx란 방정식을 푸는 방법인데요. 먼저 x1을 지정을 해줍니다. 그래서 위에 있는 식을 따라서 가면은 x2가 지정이 되고, 또 접선을 그려서 x3를 구하고, 여기서 또 접선을 그려서 X4를 구하고, 여기서 또 접선을 그려서 X5를 구합니다. 여기서 보시는 것처럼 X5가 이제 해다 이렇게 말할 수 있습니다. 이렇게 이런 방식으로 어떤 방정식의 해를 찾는 법을 뉴턴 메서드라고 합니다. 그래서 보시는 것 같이 X1의 위치가 상당히 중요합니다. 지금 이 보신 화면은 X1의 위치가 적절하기 때문에 이 해를 찾을 수 있는 것인데요. 이게 항상 그런 게 아니기 때문에 X1을 이상한 곳에 놔두면 아예 해를 찾지 못할 수도 있습니다. 그래서 이 X1을 어디냐, 이 지정해주는 게 이니셜 게스입니다. 예, 다시 돌아가면은 그래서 이니셜 게스가 상당히 중요한 거를 나중에 튜토리얼에서도 보여드리겠습니다. 그리고 이제 제일 중요한 바운더리 컨디션 스페시피케이션은 다음과 같은 형식을 갖고 있습니다. BC는 뭐 BC 네임, 그리고 BC 타입, BC ID, 그리고 뭐 정수의 배열이던가 아니면 뭐 플로팅 포인트의 배열인, 그러니까 숫자에 그냥 배열이라고 생각하시면 되고요. 여기서 BC 타입은 BC 타입과 BC ID는 메시가 만들어질 때, 그러니까 즉 트렐리스에서 어떤 FEM 파일을 만들어질 때 결정이 됩니다. 그래서 그것과 꼭 같이 컨시스턴트하게 넣어줘야 되고요. BC 타입에는 트렐리스에서도 설명을 이렇게 들으셨겠지만 노드 셋과 사이드 셋 두 종류가 있습니다. 그리고 이 바운더리 컨디션은 노드 셋에 있는 바운더리 컨디션이 사이드 셋보다 우선하게 됩니다. 이 부분에 대해서 좀 더 설명을 듣고 싶으시면 고마 매뉴얼을 예, 참조하도록 하시면 될 것 같습니다. 예, 그리고 다음으로 이제 프로그램 디스크립션인데요. 여기서 넘버 오브 매테리얼은 말 그대로 내가 물질을 몇 개를 쓸 거냐, 예, 해당하는 내용이고요. 밑에 맷 그리고 캐릭터 스트링, 그리고 엘리멘트 블록 아이디라고 있는데, 캐릭터 스트링은 그 매테리얼의 프로퍼티를 저장하고 있는 파일의 이름을 써주시면 됩니다. 이것도 튜토리얼에서 예, 자세히 보여드리도록 하겠습니다. 그리고 엘리멘트 블록 아이디는 이것도 역시 트렐리스에서 만들어질 때 정해지는 번호인데요. 그 번호를 그대로 써주시면 됩니다. 그리고 좌표 시스템을 또 설정해 줄 수가 있습니다. 보시는 것 같이 카테시안과 실린드리컬 두 가지 이외에도 여러 가지가 있는데 사실상 이 두 가지를 제일 많이 쓰실 것 같습니다. 그리고 밑에 부분들은 뭐 엘리멘트 매핑, 메시 모션, 넘버 오브 벌크 스피시스 이런 부분들은 예, 이 설명하지 않도록 하겠습니다. 그리고 마지막으로 포스트 프로세싱 스페시피케이션, 여기서는 고마가 그러니까 결과를 내면은 그 결과들은 어떤 위치에서의 속도 압력을 주게 됩니다. 그 속도 압력을 가지고 어떤 이렇게 수학적인 오퍼레이션들을 해가지고 뭐 스트림 펑션이라는 것을 구하든지 뭐 민시어 레이트를 구하든지 이런 것을 고마 내에서 해줄 수가 있습니다. 그래서 yes로 하면은 당연히 이제 그걸 구해라 이런 얘기고, no로 하면은 구하지 마라. 근데 이게 여기서 구하지 않아도 다음번 발표자가 설명해드릴 파라뷰라는 프로그램에서도
마찬가지로 구할 수가 있습니다. 그래서 이것은 뭐 상황에 따라서 잘 적절히 조정하시면 됩니다. 그리고 이제 매테리얼 파일입니다. 이제 아까 큰 두 가지 파일 중에 프로그램 디스크립션 파일은 다 끝났고요. 이제 두 번째가 매테리얼 파일인데요. 여기에는 말 그대로 이제 물성들을 이제 집어넣게 되는데요. 보시는 바와 같이 덴시티에는 뭐 예 10의 3승이라는 덴시티를 줬고요. 그리고 밑에 부분에는 구성 방정식입니다. 이 부분도 예, 설명드리지 않겠습니다. 그리고 밑에 제일 중요한 이제 비스코스티와 서피스 텐션 이런 물성치들을 조정하는 곳입니다. 예, 그리고 밑에 부분들은 예, 이것도 설명하지 않겠습니다. 근데 여기서 보시면은 그냥 숫자만 들어가 있잖아요. 여기서 유니트가 없습니다. 그래서 유니트를 지정해 줘야 되는데 트레일리스에서 만들어진 파일의 그 숫자들은 그러니까 디멘션 유닛을 갖고 있지가 않습니다. 그래서 유닛은 내가 어떤 유니트 시스템을 지정해 주면은 그때 비로소 적용되게 되는데요. 그 예로 물의 물성치를 보면은 내가 밀리미터 그램 세컨드를 쓰겠다 그러면은 오른쪽에 보시는 것처럼 1 덴시티에는 1 그리고 비스코시티에는 10의 마이너스 2승을 넣어주게 됩니다. 근데 그런데 내가 이제 MKS를 단위를 쓰겠다 그러면 오른쪽에 보시는 것 같이 비스코시티는 10의 마이너스 3승 빼놓은 안쪽에 CGS 단위계를 쓰겠다 그러면은 밀도는 10의 마이너스 3승 비스코시티는 10의 마이너스 3승 이렇게 숫자가 바뀌게 됩니다. 하지만 같은 물성치를 표현하고 있다는 것을 예, 알아주시면 될 것 같습니다. 예, 이제 튜토리얼을 들어갈 건데요. 먼저 튜토리얼에 대해 한번 뭘 할지 설명을 드리고 실제로 보여드리겠습니다. 첫 번째 튜토리얼은 리드 드리븐 캐비티라고 여기서 보시는 것처럼 맨 위에 판, 그러니까 SSNS1이라고 써 있는 곳이 오른쪽으로 이제 움직이게 됩니다. 다른 곳들은 다 가만히 있고요. 오른쪽으로 움직이는 상황에서 이 상황을 이제 전산모사를 할 거고요. 여기서 쓰이는 시스템은 MKS 유니트 시스템입니다. 그리고 두 번째는 패러럴과 벤트 채널에 대한 유동인데요. 패러럴 채널에서는 파줄레 플로우라고 그러니까 프레셔 드리븐 플로우에 대해서 계산 한번 하고 그리고 이제 계산하도록 하겠습니다. 그리고 밑에 부분도 똑같이 프레셔 드리븐 플로우에 대해서 계산을 하는데 단지 이제 굽어져 있다 이 차이가 있고요. 위에 거나 그리고 마지막 튜토리얼로 나이프 코팅이 있습니다. 뭐 코팅이 뭔지에 대해서는 설명을 드리지 않을 거고요. 그러니까 여기서의 물리적 현상은 그러니까 보고자 하는 거는 이렇게 벽 위에 이렇게 쉐이드된 벽이 있을 때 왼쪽에는 이제 물이 이렇게 가득 차 있는 겁니다. 그리고 밑에 판이 오른쪽으로 움직이게 되는데 그러면 그 왼쪽에 차 있던 물들이 오른쪽 판 위에 같이 딸려 나오게 되는데요. 이제 그 시스템을 이제 예, 전산 모사하도록 하겠습니다. 예, 그럼 이제 실제로 하겠습니다. 먼저 간략하게 이 리눅스 GUI에 대해서 설명을 드릴 텐데요. 먼저 그러니까 윈도우랑 거의 비슷합니다. 바탕화면에 이런 폴더들이 있습니다. 폴더들이 있고 여기에 튜토리얼. 제가 파일을 튜토리얼 저장했기 때문에 여기 있고요. 이거 배포하는 거는 이거랑 다를 수가 있습니다. 근데 뭐 쉽게 따라가실 수 있을 거라 생각이 됩니다. 툴의 파일들을 보면은 이렇게 파일들이 여러 가지가 있습니다. 그리고 실제로 이제 계산을 하는 어떤 명령을 내리고 그런 것은 이쪽에 어플리케이션의 시스템 툴 그리고 터미널을 클릭하시면 이렇게 하나가 뜨게 됩니다. 그래서 지금 하는 거는 예 지금 튜토리얼 목적으로 해서 하는 거기 때문에 다 돼 있습니다. 자동으로 배포하는 거에 다 자동으로 돼 있어서 안 하셔도 되고요. 보시면은 튜토리얼 파일에 파일들이 이렇게 있습니다. 여기서 먼저 .py라고 써 있는 거는 배포판에는 없는 파일이에요. 이거는 단순히 지금 튜토리얼을 위해서 만든 파일이기 때문에 배포판에는 없을 겁니다. 그래서 이제 input 파일 여기 input이라고 써 있는 파일들은 아까 말씀드린 프로그램 데스크립션 파일입니다. 그리고 예, 지금은 그리고 이제 material 파일은 뒤에 mat 뒤에 liquid.mat, water.mat 이렇게 써 있는 이런 파일들이고요. 그리고 이제 확장자가 그러니까 exo2
2라는 것은 트렐리스에서 만든 파일들입니다. 그래서 지금 이렇게 파일들이 다 준비되어 있습니다. 미리 다 만들어 놨기 때문에 준비되어 있고요. 이제 하나씩 살펴보면, 맨 처음에 리드 드리븐 캐릭터부터 보면은 인풋 리드를 열어줍니다. 그래서 하나하나 설명드리면, 아까 했던 것처럼 FM 파일은 리드 XO2 파일을 쓰겠다. 이건 트렐리스 만든 파일이죠. 그리고 이제 아웃풋, 결과물은 아웃 리드 XO2라는 파일에다가 쓰겠다. 그리고 게스 파일은 사실 안 쓰셔도 되는데, 여기서는 그냥 헌트인이나 인.데이터라는 파일에 저장하겠다. 아, 저장이 아니고 이제 그걸 게스 파일로 쓰겠다, 이런 얘기고요. 지금 보신처럼 여기는 아무것도 쓰지를 않습니다. 다 노. 그러니까 중간 결과도 저장 안 할 거고, 이 처음에 이니셜 솔루션 이거는 예, 안 할 거다, 이렇게 써 있습니다. 그리고 여기서 이건 설명드리지 않은 부분인데요. 스테디와 트랜지언트에 대해서는 아실 거라 생각이 되는데, 혹시나 해서 설명을 드리면, 트랜지언트는 시간에 따라서 내가 보고자 하는 시스템이 어떻게 바뀌는지를 보겠다는 것이고요. 스테디는 이미 시스템이 다 디벨롭이 돼가지고 시간에 따라서 어떠한 공간에서의 어떠한 변화도, 예를 들어서 속도가 뭐 어떤 점에서 2였으면 계속 2다, 이런 상황을 대해서 풀겠다, 이 이야기입니다. 그리고 이 부분들은 예, 설명하지 않겠습니다. 그래서 이제 또 바운더리 컨디션 스페시피케이션을 보면요, 먼저 넘버 오브 바운더리 BC-1, 이 부분은 건드시지 않으시면 됩니다. 이 마이너스 1은 그냥 알아서 이 바운더리 컨디션의 개수를 고마워보고 알아서 너희가 결정해라, 이런 거기 때문에 건드시지 않으셔도 되고요. 그리고 밑에 부분들은 이쪽에 발표 자료의 11페이지를 보시면은 이제 SSNS 뭐 1, 왼쪽엔 SSNS2, 이런 식으로 1, 2, 3, 4 번호가 적혀져 있습니다. 그래서 여기서는 이거에서 보신 것처럼 바운더리 컨디션 U 방향, 그러니까 보신 것처럼 XY 방향에서 X 방향으로의 속도는 U, Y 방향으로의 속도는 V입니다. 그래서 X 방향의 속도인 U를 0으로 주는데, 바운더리 컨디, 그러니까 노드 셋 2번에 있는 애를 0으로 줘라. 그러니까 11쪽을 보시면은 왼쪽 편, 왼콽 벽이죠. SS 왼쪽 벽은 그러니까 속도가 없다. U도 0, V도 0. 이 것을 타는 거예요. 이제 마찬가지로 오른쪽에 이제 NS3 애들도 똑같죠. 그러니까 오른쪽 벽도 움직이지 않는다. 그러니까 정확히는 오른쪽 벽에 붙어 있는 유체들은 움직이지 않는다, 라는 게 되겠습니다. 그리고 예, 아 제가 잘못 말씀드렸네요. 오른쪽 벽이 아니고 왼쪽 밑에 벽이네요. 예. 그리고 NS4 이제 이 부분에 대한, 이게 오른쪽 벽. 그러니까 결국에 이 줄들을 다 보면은 왼쪽, 아래쪽, 오른쪽에 벽에 붙어 있는 유체들은 움직이지 않는다, 라는 것을 딱 말해주는 거고요. 위에 이제 이 부분 1번 노드셋 1번에 있는 애들은 0.01의 속도로 오른쪽으로 움직이는 것입니다. 왜냐하면 U가 U의 방향이 왼쪽일 수 있고 오른쪽일 수 있는데, 왼쪽은 마이너스 방향이니까요, 감소하니까. 그리고 오른쪽은 플러스. 예, 그래서 오른쪽으로 0.01의 속도로 움직여라, 이것을 뜻하게 됩니다. 그래서 지금 설명드린 것처럼 바운더리 컨디션이 이 전산유체학에서 어떤 역할을 하냐면, 내가 보고자 하는 시스템을, 이 여기서는 고마죠, 고마에게 내가 보고자 하는 시스템이 이런 시스템이다, 왼쪽, 아래쪽, 오른쪽은 움직이지 않고 위쪽만 움직이는 시스템이다, 이것을 이제 말해주는 겁니다, 고마한테. 그래서 제일 중요한 부분이라고 할 수가 있습니다. 예. 그래서 end of BC 이 부분도 예, 건드시지 않으셔도 됩니다. 그리고 이제 프로그램 데스크립션 파일로 가면은 이제 물질을 하나만 쓸 거기 때문에 material은 1. 그리고 여기서 중요하신 게 map 파일, 그러니까 이 물질에 대한 그 물성이 저장되어 있는 파일이죠. 그게 liquid라는 파일에 쓰겠다, 이것을 말해주는데, 여기서 liquid.mat이 있습니다. 여기서 중요하신 게 꼭 뒤에는 .mat으로 끝나야 됩니다, 파일 이름이요. 그리고 그러니까 이 경우에는 liquid.mat이니까 여기에는 liquid만 써주시면 됩니다. 만약에
워터맵 이 파일을 그러니까 이 파일을 쓰겠다 그러면은 여기에 워터만 써주시면 됩니다. 그리고 여기 블록 아이디는 트렐릿에서 1로 만들었기 때문에 1로 써주시면 되고요. 마찬가지로 이제 여기서는 이제 직교좌표계에서 풀겠다 는 얘기고요. 예, 밑에 부분은 예, 설명드리지 않겠습니다. 그래서 이 맵 파일을 보면은 리퀴드를 쓰니까 여기서 제가 달아놨습니다. 밀도는 10의 3승 그리고 점도는 10의 마이너스 2승 텐션은 서피스 텐션은 3 곱하기 10의 마이너스 2승 예, 이런 부분들이 이렇게 정의되어 있고요. 그래서 이 물성을 가진 물질을 이 바운더리 컨디션을 통해서 이제 풀게 됩니다. 그래서 이제 실제로 풀어보게 될 텐데요. 먼저 사용법은 굉장히 간단합니다. 고마라고 치시고 이제 여기서 커맨드 라인 옵션을 사용하게 될 텐데요. 이 대시를 하나 긋고 i를 써주게 됩니다. 여기서 i는 의미가 input입니다. 그래서 한 칸 띄워주시고 input 그리고 파일이 보시면은 read를 보셨죠 아까? 그러니까 input read를 그대로 써주시면 됩니다. 예. 그리고 엔터를 치시면은 예, 이렇게 계산이 막 됐습니다. 여기서 이제 계산 여기에 나오는 디스플레이에 대해서 또 간략히 설명을 드리면은 뭐 윗부분은 예, 뭐 고마를 썼다 뭐 이런 거고요. 이거는 예, 이 부분은 아까 그 뉴턴 메서드를 그 제가 설명드릴 때 7페이지에 있는 거죠. 여기에서는 x, f는 x, 그러니까 fx는 0을 꼬로 찾는 거잖아요. 그러니까 원 디멘션인데 이 고마에서 찾는 것은 지금 그 x가 변수의 개수가 1142개라는 뜻입니다. 그러니까 멀티 디멘션이죠. 근데 뉴턴스 메소드는 뭐 이런 비슷한 방법으로 하기 때문에요. 예, 찾을 수가 있습니다. 그리고 이쪽에 보시는 이 레지 듀얼이라는 것은 그러니까 결국에 고마도 아까 7페이지에 있는 fx처럼 어떤 함수가 존재하게 됩니다. 여기 이 경우에는 1142개의 함수가 있는데요. 그게 전부 다 0이 되는 점들을 찾는 게 지금 고마가 하는 일입니다. 그래서 이 레지듀얼을 보시면은 그러니까 fx를 넣었을 때 어떤 값이 나오겠죠. 그러니까 만약에 해가 아니라면 0이 아닌 다른 값이 나오겠죠. 그 값에 해당되는 애들입니다. 그러니까 레지듀얼 놈이라고 그러는데요. 이 놈에도 방식이 여러 가지가 있는데 뭐 그 연장선상으로 보시면 됩니다. 그리고 이 옆에 코렉션이라는 거는 이제 7페이지에 있는 것처럼 xn 플러스 1은 xn 마이너스 f xn 나누기 f 프라임 xn이고 구해지잖아요. 그래서 xn 플러스 1 빼기 xn을 솔루션 업데이트라고 하는데요. 말 그대로 그러니까 이번에 구한 x가 저번에 구한 x랑 얼마나 차이가 나냐를 말해줍니다. 그게 당연히 해로 가면은 작아지겠죠. 근데 이게 멀티 디멘션 안에서는 그렇게 구할 수가 없기 때문에 여기서도 똑같이 놈이라는 개념을 도입해가지고 그거랑 같은 그러니까 뭐 상응하는 개념이라고 보시면 됩니다. 그래서 레지듀얼이 10의 1.2 곱하기 10의 마이너스 10승까지 떨어졌다 뭐 이렇게 표현을 하는데요. 이것은 그러니까 거의 0이다. 10의 마이너스 10승이니까요. 그러니까 어떤 방정식의 해를 다 구했다라고 이제 한 수준인 겁니다. 이 부분을 설명드리지 않았지만 여기서 결정해 줄 수가 있습니다. 여기서 이 부분이 지금 10의 마이너스 9승이라고 쓴 거는 요거 요 L2놈이라고 하는 요것이 10의 마이너스 9승보다 밑으로 떨어지면은 나는 솔루션으로 이걸 인정을 하겠다 라는 걸 고마한테 말해주고 있는 거기 때문에 이게 작으면 작을수록 정확하다고 할 수 있죠. 하지만 이게 깊게 설명 안 드리겠지만 한없이 작아질 수는 없습니다. 이게요. 그렇게 되고요. 이 옆에 이것은 이제 뭐 뉴턴 메서드가 아까 보신 것처럼 7페이지에 있는 것처럼 이렇게 어떤 수열을 이루잖아요. 그 수열의 개수 그러니까 이터레이션이라고 하는데 이것은 다섯 번만에 찾았다. 다섯 번 왔다 갔다 걸어 가지고 찾았다는 의미가 되겠습니다. 예, 뭐 이쪽 부분들은 예, 뭐 설명드리지 않겠습니다. 그래서 이제 근데 뭐 바뀌는 게 없죠. 이제 다시 보시면은 아까는 없었던 요 out read exo2 파일이 생겼습니다.
이 파일 안에 이제 내가 구한 모든 게 다 들어있는 거죠. 그래서 이 파일을 이제 봐야겠죠. 이 파일을 보는 것은 이제 다음 설명자가 이제 그 파라뷰라는 프로그램을 이용해서 보는 것을 설명드리겠습니다. 근데 여기서는 간략하게 보여드리면요. 예, 지금 하고 있는 제가 이 쓰는 명령어는 예, 잊으셔도 됩니다. 보시면은 예, 아까 튜토리얼의 그러니까 일반 프롬 문제죠. 11페이지에 있는 문제가 이제 해가 이렇게 구해진다는 것입니다. 이게 지금 이 색깔들은 속도를 나타내는 건데요. 그러니까 위에가 제일 빠르고 그러니까 뭐 비대칭된 모습을 볼 수가 있습니다. 그래서 이 부분에 대해서는 이제 다른 분이 발표를 해주실 거고요. 저는 그냥 단순히 이제 이렇게 나온다 이것만 보여드리고 있습니다. 네. 그래서 이제 두 번째 튜토리얼로 가면은 예, 두 번째 12페이지에 있는 이제 패러렐과 벤트 채널이죠. 이것도 이제 마찬가지로 똑같은 방식을 취하시면 됩니다. 여기도 인풋 패러렐부터 보면은 인풋 패러렐. 여기서 이제 FM 파일은 마찬가지로 이제 패러렐 쓰겠다. 아까 그걸 쓰면 안 되죠. 다르니까요. 그 패러렐 쓰겠다. 그리고 아웃풋은 이렇게 이 파일로 나와라. 그리고 나머지 부분은 전부 같습니다. 그리고 바운더리 컨디션이 좀 달라지죠. 이제 여기서 마찬가지로 1번과 3번, 그러니까 편의상 1번 벽, 3번 벽을 부르겠습니다. 1번 벽과 3번 벽은 3번 벽에 붙어 있는 유체들을 움직이지 않는다. 그리고 이 부분들은 이제 벨로 탄젠트라고 2번 벽이 이게 있죠. 2번 벽의 노말, 그러니까 2번 벽의 탄젠셔널 방향의 속도에 대한 것인데요. 2번 벽의 탄젠셔널 방향의 속도는 없다. 0이다. 라는 의미가 되겠습니다. 그리고 4번 벽. 4번 벽에는 이제 플로우 프레셔라는 바운드 컨디션인데요. 이거는 이제 4번 벽의 압력은 10이다. 이거가 되겠고요. 그리고 맨 밑에 이제 NS, V, 4번 벽의 Y 방향으로 속도는 없다. 를 줬습니다. 이 바운더리 컨디션을 가지고 이제 문제를 풀게 될 텐데요. 이런 이렇게 보면 여기에는 뭐인데 숫자가 뭐 세 개가 쓰이고 여기는 하나만 쓰이고 이런 부분들은 예, 고마 홈페이지에 있는 매뉴얼을 참조하시면 됩니다. 그래서 이번에는 워터를 쓰게 될 거고 약간은 리퀴드였죠 그냥 이런 매테리얼 워터를 쓰게 될 거고 코디네이트 시스템은 똑같이 카테시안으로 풀게 되겠습니다. 그리고 이것도 마찬가지로 고마 이번에는 패러럴이니까 패러럴을 넣어주게 됩니다. 똑같이 엔터를 쳐주시면은 예, 문제가 풀리게 됩니다. 다시 확인해 보면은 아까는 없었던 아웃 패러럴이 생겼습니다. 그래서 얘 이것도 똑같이 보여드리면은 이게 지금 무엇을 풀었냐면 예, 이 문제를 푼 것입니다. 그러니까 이것은 그러니까 평평한 거고요. 그러니까 파이프는 아니고 평평한 채널인 것이죠. 그러니까 예상했던 대로 유채혁 씨가 배운 그 이제 아주 이쁜 그 파라볼릭 프로파일이 나왔을 겁니다. 지금 여기서 확인은 안 하겠지만 파라볼릭 프로파일이 나오죠. 이런 걸 볼 수 있고요. 근데 이제 여기서 한 가지 더 해보면 똑같은 메시 파일, 그러니까 똑같은 FM 파일을 써가지고 다른 문제를 풀 수가 있습니다. 이게 무슨 말이냐면은 지금은 이 평평한 채널 사이에 있는 유체에 대한 흐름을 봤는데요. 이번에는 이 똑같은 파일을 가지고 바운더리 컨디션만 바꿔가지고 파이프에 있는 채널, 파이프에 있는 유동을 볼 수가 있습니다. 이것을 어떻게 하냐면 여기서 다시 한번 바운더리 컨디션 중요성이 드러나게 되는데요. 12페이지를 보시면은 만약에 내가 파이프 유동을 푼다. 단면이 원인 파이프 유동을 푼다. 그러면은 이 모양을 갖게 푸는데 정확히는 축을 따라서 한번 자르고 거기서 또 반으로 자릅니다. 그러면은 지금 상상이 잘 안 되시겠지만 결과를 나중에 보면 상상이 되실 쉽게 아실 수 있는데요. 그런 경우에 대해서 풀 수가 있습니다. 그러니까 XI 시메트리, 그러니까 시메트리를 이용해서 풀 수가 있는데요. 이 경우에는 이렇게 느낌표를 해줍니다. 이 느낌표의 의미는 이 느낌표가 앞에 있으면은 고마가 얘를 한번 쑥 읽으면서 무시를 하게 됩니다. 그러니까 여기에 느낌표는 있으면
얘는 안 쓴 거랑 똑같은 게 되는 겁니다. 코멘트 한다고 이렇게 표현을 하는데요. 코멘트 하게 되면은 고마가 여기에 무엇을 써도 이제 무시하게 됩니다. 예. 그래서 이제 이것을 이제 뜻하는 게 1번 벽이죠. 1번 벽에서 X방향으로의 속도. 잘못했네요. 밑에다 줘야 됩니다. 1번 방향에, 1번 벽에서 Y방향으로의 속도는 0이다. 왜냐하면 시메트리를 이용하기 거기 때문에 그쪽에서는 당연히 없겠죠. 속도가 있으면 안 되죠. 예. 그리고 나머지는 다 똑같고 실린더리컬 얘를 지워주고 얘를 다시 위에다 써주면은 이제 위에 거는 무시되고 밑에 거 코디네이트 시스템을 실린더컬로 풀어라, 원주 좌표계로 풀어라, 이런 의미가 됩니다. 그래서 세이브를 하고 이제 보시면 아시겠지만 바뀌는 게 하나도 없습니다. 명령으로 똑같고요. 단지 바운더리 컨디션만 바꿔주고 좌표계만 바꿔줬을 뿐인데 예, 문제는 또 똑같이 풀리고요. 없는 것 같지만 예. 좀 뭔가 다르죠. 아까는요 이게 지금 무엇을 보고 있냐면 이것을 보고 있는 것이었습니다. 이 유동력. 그러니까 제가 아까 말씀드린 그 4분의 1만 본다는 게 요 면. 요 면만 갖고 푼 겁니다. 그러니까 바운더리 컨디션의 중요성을 다시 한번 알려주시는 건데요. 똑같은 FEM 파일 갖고, 그러니까 똑같은 메시 파일을 갖고도 바운더리 컨디션에 따라서 완전히 다른 시스템을 풀 수가 있다. 그러니까 바운더리 컨디션을 잘 넣어야 된다. 적절하게. 그것을 시사해 주고 있습니다. 예. 프레셔. 압력도 예쁘게 잘 들어갔고요. 이제 벤트 채널을 할 텐데요. 벤트 채널은 뭐 똑같습니다. 채널로 할까요? 벤트를 보시면은 예, 이건 마찬가지로 이제 벤트를 풀겠다. 그리고 결과 파일은 아웃 벤트로 나오게 하겠다. 그 나머지 다 똑같고요. 왼쪽에 있는 거, 이 바운더리 컨디션들도 이 개수만 많아졌지 다 똑같습니다. 사실상 뜻하고 있는 게요. 왜냐면 벽이 많아졌으니까 당연히 벽에 많아진 개수에 따라 바운더리 컨디션도 지정해 줘야 되니까요. 그래서 시스템은 완전히 똑같습니다. 예. 이 경우에는 카테시안으로 풀게 되겠죠. 얘도 마찬가지로 풀어보면은 고마 i input bent. 예, 얘는 좀 많이 걸렸죠. 아무래도 좀 복잡해졌잖아요, 생긴 게. 그래서 좀 더 많이 예, 사용하게 됩니다. 얘도 역시 어떻게 풀렸냐 보면은 이렇게 풀리게 되었습니다. 여기서 제가 하나 그냥 더 그려봤는데요. 이것은 뭐 파라베도 설명하겠지만 이 그래프도 그릴 수가 있습니다. 아까 말씀드린 것처럼 어떤 수학적 조작을 통해 가지고 이 그래프가 뜻하는 것은 요 벽, 요 벽이죠. 요 벽을 따라 가지고 시어 레이트라는 것을 구한 것입니다. 예, 뭐 이런 것도 할 수가 있습니다. 그래서 이제 마지막 튜토리얼인 나이프 코팅. 나이프 코팅이 가장 어려운 튜토리얼이 되겠죠. 여기서 이제 나이프 코팅은 나이프, 인풋 나이프 보시면은 이제 여기서 설명드릴 건 이니셜 게스라는 것은 이제 아까 설명만 들었지 사용하진 않았잖아요, 그때까지요. 그러니까 사실은 사용하고 있는 거였어요. 그러니까 D 파일 전까지 했던 것들은 이니셜 게스로 다 0, 0을 사용한 건데 문제가 쉬워서 그냥 풀립니다. 근데 이제 이것은 제가 보여드리겠지만 풀리지가 않습니다. 그래서 일단 FEM 파일은 나이프를 쓰겠다. 그리고 느낌표는 무시하시고요 지금요. 아웃풋 파일은 아웃 나이프. 예, 그 나머지는 다 똑같습니다. 아, 제가 여기서 이걸 안 해놨네요. 예, 그리고 제로. 이니셜 게스로는 모든 점에다 다 0을 먼저 넣고 시작하겠다. 그리고 똑같이 있고요. 이 부분은 나중 예, 좀 이따 설명드리겠습니다. 이 부분도 일단 지금은 예, 무시하도록 하고요. 예. 이 부 딱 봐도 굉장히 뭔가 많아졌죠. 막 복잡해지고요. 이게 그러니까 그만큼 문제가 복잡해질수록 이렇게 바운더리 컨디션도 복잡해지고 그런 경향이 있습니다. 그래서 여기서 이제 또 설명드릴 게 이건 아까는 보여지는 그러니까 없었던 애가 갑자기 튀어나왔죠. 이게 컬 브라켓에 쌓여가지고 include geometry라는 이런 명령이 있는데. 하나하나 살펴보면은 include 말 그대로 넣어라, 여기다 삽입해라, 뭐를? 지오메트리를. 그럼 이 지오메트리가 뭐냐? 그럼 이 파일에 있습니다.
1이지오메트리가 이렇게 이런 파일이 있는데요. 그러면은 고마를 실행하게 되면은 요 내용이 그대로 이 안으로 들어오게 됩니다. 그러니까 사실 요거를 복사해 가지고 이렇게 쓴 거랑 똑같습니다. 이렇게 해서 하나, 아까처럼 인클루드 하나 똑같습니다. 근데 단지 뭐 이렇게 관리의 편의성을 위해서 이렇게 쓰게 됩니다. 그래도 꼭 요 컬브라켓에서 해주시면 되고요. 이거는 트렐리스에서 설명을 들으셨을 거예요. 이게 이렇게 파라메타라이즈 한다고 하는데, 파라메타라이즈 해가지고 이 13페이지에 보이는 이 지오메트리를 결정하게 됩니다. 그러니까 트렐리스에서 이렇게 만들었는 A 지오메트리를 만들었는데 당연히 고마에서도 A 지오메트리를 써야겠죠. 안 그러면 안 되니까요. 근데 그거를 이제 편리하게 컨시스턴트하게, 그러니까 일치시켜주는 작업이라고 생각하시면 됩니다. 그래서 트렐리스에서도 요것을 이용해가지고 메시를 생성하게 되고요. 그대로 얘를 다시 고마로 갖고 와가지고 사용하게 됩니다. 보시면은 여기에, 이건 바운더리 컨디션인데요. 뭐, 베타, 갭, 뭐, H, 뭐 I, 이런 변수들이 갑자기 나오잖아요. 얘네들이 다 여기에 H, I, 뭐, 베타, 알파, 갭. 다 정의가 되어 있습니다. 그러니까, 간단히 말씀드리면 트렐리스에서 만든 메시와 고마에서 내가 바운더리 컨디션을 줄 때 쓸 거를 쉽게 일치시키기 위해서 쓰는 어떤 뭐 방식, 테크닉이라고 해야 될까요? 뭐 그런 부분입니다. 그래서 여기서는 이제 먼저 이거 설명드리기 전에 밑에 보시면 아까는 이렇게 세 개만 있었잖아요. 근데 나이프 코팅 같은 경우에는 13페이지를 보시면 아시겠지만 리퀴드랑 가스가 두 개가 존재하게 됩니다. 아까까지는 전부 다 리퀴드였잖아요. 근데 리퀴드와 가스가 존재하게 되면은 프리서피스라는 게 존재하게 됩니다. 그럼 프리서피스에서는 지금 13페이지에 있는 거는 이게 직선, 그러니까 3번 벽이죠. 4번 벽과 3번 벽이 직선으로 이렇게, 그러니까 3번 벽이 직선으로 그려져 있는데 사실 이게 사실대로 물리적으로 보면 이게 휘어집니다. 그러니까 이런 경우에는 메시가 휘어진다고 디포메이션이 생긴다 이렇게 말을 하는데요. 그러니까 디포메이션이 생기는 경우에는 이 메시라는 이 방정식 하나 더 풀어줘야 됩니다. 그러니까 쉽게 설명드리면은 뭔가 기획 경계면이 있다고 이제 그러면 메시를 같이 풀어줘야 됩니다. 무조건. 그래서 요것을 추가해 줬고요. 그러면 당연히 이제 방정식이 늘어났으니까 바운더리 컨디션도 늘어나야겠죠. 여기서 늘어나는 거는 벽이 늘어나서 늘어나는 게 아니고 풀어야 될 방정식이 늘어나니까 바운더리 컨디션도 다 같이 늘어나게 됩니다. 그래서 플랜, 말 그대로 평면, 이게 지금 의미하는 거는 1번 벽은 이게 평면의 방정식을 뜻하는 그 개수, 앞에 들의 개수입니다. AX -B, AX 플러스 BY는 플러스 C, 다시 하겠습니다. AX 플러스 BY 플러스 CZ는 D, 이 평면의 방정식 있죠. 그거 앞에 개수들입니다. 그래서 이거에 자세한 거는 예, 마찬가지로 고마 튜토리얼 매뉴얼을 보시면 되고요. 그래서 지금 거는 1번 벽은 지금 13페이지에 있는 것처럼 1번 벽 이렇게 지금 있는 그대로 이걸 유지해라. 2번 벽은 말 그대로 지금 2번 벽 예, 있고요. 그리고 4번 벽, 4번 벽도 솔리드니까 이 평면의 방정식을 아까 그 이쪽에 있는 파일의 변수들을 이용해서 구한 식입니다. 그러니까 이게 A가 되고 B가 되고 C가 되고 마이너스 D가 되겠죠. 사실 이게 뭐 굉장히 복잡해 보이지만 별거 없습니다. 이 13페이지에 있는 4번 벽에 대한 그냥 방정식입니다. 평면, 직선의 방정식이죠, 여기서는요. 그리고 마찬가지로 5번 벽도 5번 벽에 대한 직선의 방정식. 6번, 7번, 마찬가지로 6번과 7번에 대한 직선의 방정식. 이렇게 하게 되면은 이 메시가 변형을 일으켜도 얘네는 항상 그러니까 그 벽에 이렇게 있는 거죠. 1번 벽과 2번, 1번 벽, 2번 벽, 4번 벽, 5번 벽, 6번 벽, 7번 벽의 위치에서 벗어나지가 않습니다. 그래서 보시면 3번이 없잖아요. 3번은 당연히 이제 변화가 있으니까 이렇게 지정해 줄 수가 없죠. 3번은 예, 뒤에서 또 지정을 하게 됩니다. 그래서 이것은 메시에 대한 바운더리 컨디션이고요. 격자죠. 예, 격자에 대한 바운더리 컨디션이고 이제 마찬가지로 밑에는 4번 벽과 5번 벽은 속도가 없다. 제로다. 그리고 6번 벽과 7번 벽에서는 Y 방향으로의 속도가 없다.
그리고 12번, 여기서 제일 중요한 12번은, 1번 벽이네요. 예, 1번 벽은 오른쪽으로 0.1의 속도로 움직여라. 1번 벽은 움직이게 되겠죠. 그리고 1번 벽에 Y방향의 속도는 없다. 그리고 아까 나왔던 예, 똑같은 거고요. 이제 여기서 키네마틱과 캐필러리, 캡앤드포스라는 굉장히 어려운 애들이 나오는데요. 이게 물리적으로 뭘 뜻하는지는 설명드리지 않겠습니다. 일체역 시간에 배우게 될 겁니다. 그래서 그냥 간단히 말씀드리면은 얘는 그 프리 서피스가 있을 때 쓰는 바운더리 컨디션이다. 반드시 써야 되는 바운더리 컨디션이다. 이 정도로만 예, 말씀드리겠습니다. 그리고 마찬가지로 11번 점. 여기서는 보시면은 13쪽에 얘는 11번 점인데요. 그냥 그 점 하나만 준 겁니다. 그 점에서는 dx, dy 움직이지 말아라. dx가 여기서 그 델타입니다. 델타 x, 델타 y. 그러니까 처음 메시 만들었을 트랜지스터 만든 그 점에서 움직이지 마라. 만약 dx가 1이면은 오른쪽으로 1만큼 가라. 이런 의미가 되겠죠. 근데 여기서는 움직이지 마라. 이 부분도 물리적인 의미가 있는데요. 이것도 설명하지 않겠습니다. 지금은 사용법에 치중되는 거라. 그리고 제가 근데 보면은 지금 제가 이렇게 커멘트 시켰잖아요. 근데 제가 아까 프리 서피스가 있으면 이 바운더리 컨디션 써야 된다고 했는데 커멘트 시켰습니다. 지금 그러면은 이걸 무시하라는 얘긴데 그럼 왜 그렇게 하냐? 이게 이니셜 게스랑 이제 관련이 있습니다. 만약에 그 예를 보여드리면은 만약에 처음부터 이렇게 풀어라. 처음부터 내가 원하는 걸 풀어라. 하면은 나이프죠. 이제 이거를 아까랑 똑같이 이거 뒤에 파일 이름만 바뀌었는데 지금 이거를 하면 안 됩니다. 에러가 나죠. 아까는 볼 수 없었던. 이 왜 에러가 나냐면 요 부분 때문에 그렇습니다. 이렇게 컬 브라켓이 있거나 뭐 이렇게 결국에 얘가 똑같은 거니까요. 이런 변수들을 이렇게 지정해주고 그러려면은 여기에 옵션으로 A라는 것을 더 붙여주셔야 됩니다. 그러면 이제 일단 계산은 되는데 보시면은 아까는 볼 수 없었던 뭐 딱 봐도 에러 메시지 같은 게 막 뜨죠. 이게 이니셜 게스가 좋지 못해서 그런 것입니다. 이니셜 게스가 좋지 못하니까 구할 수가 없는 거예요. 뉴턴 메소드를. 그럼 이제 이걸 어떻게 해야 되냐? 이거를 그러면 이제 결국에는 좋은 이니셜 게스 찾아야 된다. 근데 그럼 좋은 이니셜 게스는 어떻게 찾냐? 예, 문제가 되겠죠. 그래서 굉장히 스탠다드한 방법이 있습니다. 이 같은 경우에는 먼저 그러니까 그 프리 서피스라 불리는 그 부분에 그 거기에서 노말 방향으로의 속도는 없다. 라는 바운더리 컨디션을 주게 됩니다. 이것은 그러니까 순전히 좋은 이니셜 게스를 찾기 위해서 하는 행위고요. 그래서 보시면은 바운더리 컨디션만 바꾸고 풀면은 풀립니다. 근데 이제 이건 제가 원하는 게 아니죠. 왜 그러냐면은 단순히 이니셜 게스만 찾은 거기 때문에 그런데요. 이 결과를 보면은 그냥 이렇게 되어 있습니다. 이게 트릴리스 만든 그 직선이랑 똑같죠. 왜냐하면 예, 직선이랑 똑같습니다. 사실 이게 물리적으로 진짜로 실험해 보면 이게 이렇게 휘어지게 되거든요. 사실 그러니까 이거는 그냥 좋은 이니셜 게스일 뿐이지 솔루션은 아니에요. 그래서 이제 이 이니셜 게스를 써가지고 내가 진짜 원하는 걸 찾겠다는 것을 하게 되죠. 그래서 이 부분에서 리눅스 간단한 기본 명령을 배우셨을 거예요. 뭐 카피하고 뭐 폴더 만들고 이제 거기 이것이 쓰이게 됩니다. 보면은 이제 이니셜 게스로 만든 아웃 나이프란 파일이 존재하게 되죠. 얘를 cp 카피 그리고 out knife xo2 띄고 initial knife.xo2 이 파일 이름은 정해진 건 아니에요. 앞에 이니셜을 안 쓰셔도 돼요. 뭐 a라고 쓰시고 이쪽 파일에서 여기를 A로 그냥 같이 맞춰주시면 됩니다. 그러니까, 예, 여기요.
A로 맞추시면 됩니다. 근데 그냥 이니셜, 저는 이니셜 썼습니다. 그래서 카피를 하면은 아까는 없었던 이제 요 파일이 또 생겼죠. 그럼 이제 인풋 파일을 이제 또 조정해 주게 됩니다. 아까는 이니셜 개수로 제로를 썼지만 이제는 이 좋은 이니셜 개수가 있으니까 더 이상 이거 쓸 이유가 없죠. 그래서 코멘트 시켜주고 이제 read XO 파일 이니셜 요 파일을 이니셜 개수로 쓰겠다. 예, 그걸 의미하게 됩니다. 그 실제로 이게 좋은 이니셜 개수인지 한번 보도록 하죠. 그래서 얘도 저장을 하고 아직 바운더리 컨디션은 건들지 않은 상태에서 다시 계산을 해보면은 아까는 굉장히 이터레이션이 많았죠. 근데 좋은 이니셜 개수를 쓰니까 이제 단 두 번 만에 계산이 됐습니다. 예. 그러니까 일단 이니셜 개수가 제대로 이제 작동하고 있구나 이거를 확인할 수가 있고요. 이제 실제로 내가 진짜 풀어야 되는 문제 를 저장을 하고 다시 해주면은 예, 바로 위랑은 좀 다르죠. 여기 두 번 만에 됐는데 바운더리 컨디션을 바꿨으니까 당연히 이게 되게 됩니다. 그래서 이제 이것도 확인을 해보면은 예, 아까랑 다르죠. 확실히 이게 이렇게 휘어졌잖아요. 이게 실제로 이렇게 나오고요. 실험을 해도요. 예, 이렇게 나오게 됩니다. 그래서 여기서 중요한 점은 아까처럼 기존의 앞에 튜토리얼처럼 처음부터 바운더리 컨디션을 0을 주고 시작을 하게 되면은 좋은 이니셜 개수가 아니기 때문에 아니, 바운더리 컨디션 아니고 처음부터 이니셜 개수를 0을 주고 시작하게 되면은 좋은 이니셜 개수가 아니기 때문에 구할 수가 없었습니다. 그래서 그것을 극복하기 위해서 좋은 이니셜 개수를 찾아야 되고 그 좋은 이니셜 개수를 찾고 그 솔루션을 이제 다시 이제 어떤 파일로 복사를 하고 걔를 이용해서 다시 이제 그것을 이니셜 개수로 사용해서 문제를 푼다. 이런 절차가 있죠. 그래서 나오게 됩니다. 근데 이게 사실 보시면은 변수의 개수가 4490개밖에 안 돼요. 굉장히 작은 변이거든요. 근데 그냥 가만히 생각해봐도 왠지 그러니까 격자가 많아지면은 더 정확해질 것 같잖아요. 그러니까 여기서 말하는 격자는 이 13번에 보시면은 이렇게 그물망처럼 막 이렇게 쳐져 있잖아요. 근데 걔가 조밀해질수록, 그러니까 더 많아질수록 그냥 왠지 좋을 것 같은 생각이 듭니다. 실제로도 좋아지는데 또 한없이 좋아지는 건 아니고요. 그 부분도 설명 안 드리는데 어쨌든 그래서 어느 정도 이제 리파인 한다고 합니다. 보통 그래서 이제 그러니까 이 격자를 더 조밀하게 짜겠다. 지금 내가 구한 솔루션이 있지만 얘는 좀 부정확한 것 같다 생각보다. 그래서 더 정확하게 하겠다. 그러면 이제 리파인이라는 걸 하게 됩니다. 이 부분부터는 예. 리파인이라는 것을 하게 됩니다. 리파인은 어떻게 하냐? 그러면 위에 같이 이렇게 성근 메쉬가 있는데 격자가 있는데 얘를 이렇게 조밀하게 짜가지고 똑같은 걸 계산하게 됩니다. 이 방법의 두 가지 스텝이 있는데요. 먼저 트레일리스를 이용해가지고 성근 거를 더 조밀하게 짠다. 그리고 이제 그 조밀하게 짰으면은 그냥 그것이 바로 되는 게 아니고요. 이게 다른 파일이 되는 겁니다. 그렇기 때문에 뭔가를 더 해줘야 돼요. 그러니까 이걸 인터폴레이션이라고 해주는데 이 성근계 구한 솔루션에서 이 조밀하게 구한 격자에다가 좋은 이니셜 개수를 또 주기 위해서 이렇게 인터폴레이션 해주는 겁니다. 그래서 밑에 명령어가 있는데 이대로 해주시면 돼요. 이것도 실제로 보여드리면은 보시면은 명령어 여기서는 또 한 가지 유의하실 게 저는 이렇게 하지만 이거는 이 지금 튜토리얼의 목적상 이렇게 하는 거고요. 실제로는 그 트레일리스에 저널 파일이 있을 겁니다. 그 저널 파일에서 조정을 해주셔가지고 리파인을 해야 되거든요. 근데 저는 지금은 일단은 그냥 하도록 하겠습니다. 이 부분은 그러니까 무시하시고요. 지금 이게 무엇을 뜻하냐면은 약 간략히 생각 드리면 이게 트레일리스 산 거랑 똑같습니다. 저는 그냥 자동으로 하게 한 거고요.
예, 시간상 그렇게 한 거고요. 그러면은 여기에 아까는 없었던 knife refine x2라는 파일이 생겼습니다. 그러니까 이 파일은 지금 14페이지에서 보여주는 밑에 그림, 밑에 파일이고요. 조밀한 거요. 그래서 이걸 또 조밀하게 썼으니까 이제 뭐 해봐야죠. 코멘트하고 이제 얘를 쓰겠다, 나는 파일을. 그러면 여기서 이제 또 문제가 또 발생하겠죠. 이제 만약 이것만 하고 이렇게만 바꾸고 계산한다, 그럼 또 에러가 납니다. 예, 에러가 나는데 왜 나는지는 설명드리지 않을게요. 그러니까 간단히 말해서 다른 파일이기 때문에 에러가 나는 거거든요. 그래서 이제 이거를 그럼 또 이제 잘 해야 되는데, 그럼 또 0부터 하냐, 또 제로 0 넣고 바운더리 값을 바꾸고 좋은 이니셜 계속 찾고 또 그 이니셜 그걸 이니셜 계속 써가지고 이제 찾을 거냐, 뭐 그렇게 해도 되고요. 근데 더 좋은 방법이 있기 때문에 여기서 인터폴레이션 바이 맵바라고 14페이지에 있는 이 맵바 명령을 그대로 쳐주시면 됩니다. 예. 그리고 예, 약간 뭔가 문제가 있어가지고 안 됐는데요. 예. 다시 하면은 예, 맵바 명령어를 써주면은 네, 다음같이 뭐 아무 변화도 없죠. 하지만 이렇게 knife refine int, int 여기서 타는 거 인터폴레이션이요. 그리고 int.o, 이 .o가 뭔지 궁금하시면은 보시면 됩니다. 그냥 잘 됐다, 노멀 엑시트 잘 됐다, 네, 문제 없다는 거 확인할 수 있고요. 이제 여기서 이제 바꿔줘야죠. 이니셜 게스를 좋은 걸 더 구했으니까 이제 knife refine int 얘를 쓰겠다. 이제 예, 이니셜 게스만 바꿔주고 다시 계산을 해주게 됩니다. 이거 좀 안 바꿔줬네요. 예, 실수가 있었네요. 다시 계산을 하면은 보시면 현저하게 속도가 느려졌죠 지금요. 이게 굉장히 메시를, 그러니까 격자를 조밀하게 만들어가지고 현저하게 느려졌습니다. 보시면은 지금 변수가 67,244개거든요. 그러니까, 예. 그러니까 어떤 컴퓨터로 사용하실지 모르겠는데 노트북에서는 예, 아마 굉장히 오래 걸릴 겁니다. 예, 이렇게 기다리면은 사실 이게 오래 걸리는 것도 아니고 실제로 연구하다 보면은 막 하루 정도 돌려야지 나오는 그런 애들도 있습니다. 그래서 이제 결과가 나왔으면 다시 한번 확인해 보면은 예, 그러니까 지금 별로 바뀌는 거는 없을 거예요. 이것만 봐서는요. 근데 이게 어떻게 바뀌었는지 이제 뒤에서 설명 파라뷰 설명할 때 보시게 됩니다. 그래서 똑같이 구했고요. 이제 다시 돌아오면은 이제 마지막 그 부분이 남았는데요. 이제 컨티뉴에이션이라는 이런 테크닉이 있습니다. 여기서 나이프 코팅 같은 경우에는 지금 그러니까 1번 벽이죠. 1번 벽이 오른쪽으로 움직이고 있는데 그러면 1번 벽이 뭐 느려지거나 빨라지면 어떻게 변할까? 그런 궁금증이 생길 수가 있겠죠. 그래서 그 이제 뺀 오른쪽, 그러니까 2번 벽의 그 높이를 웹디크니스라고 하는데 그냥 두께라고 하는데요. 그럼 그 두께가 어떻게 변할 것인가? 속도가 빨라지면은 뭐 리니어 속도가 빨라지는 거 정확히 비례해서 뭐 늘어날 건가, 뭐 줄어들 건가, 아니면 뭐 논리니어하게 늘어날 건가 줄어들 건가, 이런 게 당연히 궁금하게 되는데 그러면은 먼저 생각할 수 있는 게 바운더리 컨디션에 그 숫자를 바꿔주는 겁니다. 맨 처음에 0.1을 줬죠. 그리고 솔루션을 구하고 걔를 이니셜 개수로 써가지고 만약에 바운더리 컨디션 0.2를 주고 구하고 또 이제 걔를 또 이니셜 개수로 써서 0.3을 주고 구하고 이런 식으로 하셔도 됩니다. 근데 지금 막 딱 보기만 해도 그냥 굉장히 귀찮잖아요.
그래서 이게 고마에는 이거를 자동화시켜주는 방법이 있습니다. 자동화시켜주고 더 로버스트한 방법이 있습니다. 이거를 컨티뉴에이션이라고 부르는데 네, 이런 방법을 갖고 있습니다. 그래서 컨티뉴에이션을 사용하기 위해서는 다음과 같이 컨티뉴에이션 스페시피케이션이라는 새로운 부분을 작성을 해주셔야 됩니다. 보시면은 컨티뉴에이션 퍼스트 이거는 예, 이것도 설명드리지 않을게요. 예, 그리고 컨티뉴에이션 타입 여기서 이 부분은 BC와 MT가 있는데 BC는 바운더리 컨디션, MT는 material property, 그리고 바운더리 컨디션 ID 이 부분은 바운더리 컨디션 몇 번째, 그러니까 몇 번째 바운더리 컨디션이냐 이 부분도 이제 자세히 설명을 드릴게요. 그리고 material ID, material ID의 이 1은 트렐리스에서 지정해준 그 엘레멘트 넘버입니다. 아까도 보신 것처럼 예, 이 number of materials 이 1 아, number of가 아니네요. 요 엘레멘트 블록 아이디에 1이 썼는데요. 그거 같은 것이고요. 그리고 material property tag 여기서 1400은 비스코스티를 뜻합니다. 근데 지금 알 수가 없잖아요. 그래서 어펜딕스에 제가 추가해놨는데요. 보시면 1400이 서피스 텐션이네요. 1400은 서피스 텐션, 뭐 1300은 비스코시티 이렇게 다 태그가 있습니다. 그래서 내가 뭐 제가 설명드릴 때는 뭐 속도를 바꾼다고 했는데 만약에 물성을 바꿔서 점도가 뭐 좀 더 높아진다 그런 경우에는 이쪽에 material property 태그 1300을 써주시면 되겠죠. 그리고 당연히 컨디션 타입은 MT로 바꾸시고 예, 그렇게 됐습니다. 그리고 이게 여기 굉장히 직관적인데요. Initial Parameter Value 0.1 속도에 대해서 지금 설명하고 있으니까요. 속도가 처음에는 0.1을 넣어라. 그리고 마지막은 2다. 그런데 얼만큼씩 늘릴 거냐. 0.1만큼씩 늘려라 속도를. 그러니까 0.1, 0.2, 0.3, 0.4, 0.5 이렇게 늘려라. 이 얘기입니다. 근데 사실 그렇게 들어가지는 않아요. 고마가요. 그러니까 고마가 더 똑똑해가지고 더 늘릴 때는 늘리고 줄일 때는 줄입니다. 그러니까 계산량을 줄이기 위해서요. 고마가 그것은 알아서 해주고요. 그래서 맥시멈 넘버 오브 패스 스텝 이거는 만약에 0.1에서 0.1에서 2까지 가는데 만약에 30번이 필요해요. 예를 들어서 근데 30번을 다 계산 안 하고 20번에서 그냥 끝내라 이런 얘기입니다. 그러니까 말 그대로 맥시멈 넘버 오브 패스 스텝 그러니까 파라메터를 조정하는 거는 최대한 20번만 해라 이런 의미고 되고요. 미니멈 패스 스텝 그리고 맥시멈 패스 스텝은 여기서 델타 S라는 게 아까 0.1이라고 했잖아요. 그러니까 이게 이 0.1은 속도를 0.1만큼씩만 올려라 이런 의미인데 또 말씀드린 게 고마가 똑똑해가지고 늘리거나 줄인다고 자동을 한다고 했는데 너무 줄여버리면 또 계산을 뭐 1년, 2년 이렇게 할 수도 있으니까요. 그러면 안 되니까 최소한 줄일 수 있는 폭을 정해주는 겁니다. 미니멈 패스 스텝에서요. 그러면 고마가 아무리 줄여도 0.05 이상으로는 줄이지 않게 됩니다. 그리고 이제 뭐 늘리려고 1, 2, 3, 4, 5까지 늘릴 수도 있는데 이제 그렇게 하지 말고 0.1까지만 늘려라 최대한 폭이 그렇게 되겠습니다. 그리고 이 컨티뉴에이션 프린팅 프리퀀시는 만약에 예를 들어서 이게 10번의 파라메터를 조정한다고 하면은 10번의 결과가 있겠죠. 근데 프리퀀시를 1로 하면은 그 10번의 결과를 다 저장해라. 그러니까 난 10번 다 보겠다. 근데 만약에 5로 하면은 5번에 한 번씩 그러니까 두 개밖에 안 보이겠죠. 그런 게 되겠습니다. 그래서 이제 이것도 실제로 보여드리면요. 예, 아까는 없었던 예, 이 부분들이 이제 추가를 해주게 됩니다. 아 그리고 참고로 컨티뉴에이션을 안 쓰려면은 컨티뉴에이션에만 그 코멘트를 해주시면 됩니다. 이 전체를 다 코멘트해줄 필요는 없고요. 예, 컨티뉴에이션 얘만 코멘트를 해주면 다 무시가 됩니다. 이 부분은 그래서 다시 이제 살려주고 아 그리고 아까 계산이 굉장히 오래 걸리니까 조밀하지 않은 메시로 계산을 진행하도록 하겠습니다. 이제 보시면은 예. 아, 이 부분도 무시하셔야 됩니다. 무시하시면 되고요. 바운더리 컨디션 아이디가 12번이다. 그럼 뭐가 12번이냐? 보시면은 제가 옆에다 숫자를 달아놨어요. 근데 여기서 주의하실 게
0부터 시작을 합니다. 1부터 첫 번째가 1이 아니고 0입니다. 그래서 이 부분이 이제 1번 벽의 속도였으니까요. 따라가면 12번. 예. 0부터 시작해서 12번. 그러니까 실제로는 13번째겠죠. 이게 그 이유는 예. C를 사용해서 그런 건데요. 프로그래밍 언어로요. 그런 이유가 있습니다. 그래서 이거 이 부분만 주의해 주시고요. 12번. 아, 예. 12번. 12번에 데이터 플롯 태그는 0번. 이 0이 무엇을 의미하냐면 요게 요 자리수입니다. 이것도 1이 아니고 0부터. 그러니까 0번째 자리. 0번째 자리에 파라메타를 바꿔라. 근데 바운더리 컨디션에 따라서 뭐 이런 거 플랜 같은 경우에는 4개나 있잖아요. 그럼 자리가 0번, 1번, 2번, 3번이 되게 됩니다. 예. 그 부분만 또 주의해 주시면 되고요. 그래서 0번 자리에 있는 0.1 를 바꿔라. 그리고 BC로 했을 때는 이 부분은 무시가 됩니다. 메테리얼 부분은요. 그래서 뭐 신경 안 쓰셔도 되고요. 그래서 이니셜 파라미터는 0.1. 얘를 0.1부터 시작해가지고 2까지 계산을 해라. 라는 게 되겠습니다. 그래서 이제 얘도 해보면은 좀 다른 화면이 나오게 됩니다. 보시면 이제 자동으로 하고 있는데요. 일단 계산이 다 되면 설명을 드릴게요. 간략하게 또 나온 결과를 뭐 설명드리면요. 처음에 BCID 12번째에 0번째 파라메타를 0.1을 넣었다. 그러니까 0.1인 경우에도 지금 계단을 쭉 하고 보시면 여기 이제 2로 바뀌었죠. 0.2로요. 0.2인 경우에 계단을 쭉 한 겁니다. 그래서 0.2에 대해 계단을 쭉 하고 다음에 이제 0.3에 대해서 계단을 또 쭉 하고 그래서 쭉쭉쭉 똑같은 방식으로 해서 원하는 값 2까지 했다 계산을. 그리고 이제 더 이상 할 게 없으니까 이제 끝내겠다 하고 이제 뭐 바뀌는 건 없어요. 여기 얼핏 보기에는요 아웃 나이프 똑같이 있고요. 근데 이게 이제 안에 어떻게 보면 그러니까 뭐가 바뀌었냐 보면은 보이시나요? 보시면 요 이게 지금 점점 두꺼워지고 있죠. 그러니까 이거를 보고 뭘 할 수 있냐? 서브스트레이트 그러니까 이 1번 판의 속도가 빨라지면은 더 두꺼운 필름이 생긴다. 그러니까 다시 말해서 더 많은 리퀴드가 딸려 같이 온다라는 걸 알 수가 있죠. 그래서 이제 그러면 이거를 이제 파라뷰라는 걸 이용해 가지고 속도에 따른 이 두께, 여기죠. 이 두께를 그래프를 그릴 수도 있습니다. 예, 그 부분을 포스트 프로세싱이라고 하는데 그 부분은 이제 파라뷰 쪽에서 설명을 해드리겠습니다. 그래서 이게 컨티뉴에이션 결과가 되겠습니다. 예, 그럼 고마는 이것으로 예. 발표를 마치도록 하겠습니다.